มีเรื่องสิเว้าให้ฟังแบรนด์หนึ่งครับ ชื่อว่าแบรนด์เถ้าแก่น้อยครับ แบรนด์นี้เพิ่นเริ่มต้นในการเฮ็ดแบรนด์จากโปร 100 ขวด แถม 300 ขวด ฟรีออกแบบ ฟรี อย. ฟรีบาร์โค้ด ในราคา 8,900 บาทครับ เริ่มต้นเฮ็ดแบรนด์แค่หลักร้อยขวด สู่ 50,000 ขวดใน 4 เดือนครับ แบรนด์นี้เพิ่นเปิดร้านหมูกระทะอยู่ ไต้หวัน ครับ ซึ่งเพิ่นเป็นคนไทยไปเปิดกิจการอยู่พู้น แล้วเพิ่นก็เป็นคนที่มองหาโอกาสอยู่เสมอครับ ร้านหมูกระทะเพิ่นก็ขายดีครับ ลูกค้าเพิ่นหลาย แล้วต่อมามื้อหนึ่งครับ เพิ่นเห็นโปรที่เถ้าแก่กี้จัดช่วงปีใหม่ ปี 2568 นี่แหละครับ ตอนต้นปี โปร 100 ขวดแถม 400 ขวดครับ ซึ่งปกติโปรนี้ผมจะจัดแค่ปีละหนึ่งครั้งครับทุกคน บางคนเพิ่นก็ถามครับว่าเป็นหยังล็อตแรกแพงกว่า เพราะว่ามันมีค่าจด อย. ค่าบาร์โค้ด แล้วก็ค่าออกแบบรวมอยู่ในนั้นครับ บางคนเพิ่นก็เอาทั้งค่าทั้งสามค่านี้ที่จ่ายครั้งแรกครั้งเดียวครับ ไปรวมกับค่าสินค้าแล้วหารออกมาเป็นต้นทุนครับทุกคน แบบนี้มันบ่สามารถหารเป็นต้นทุนได้ครับ เปรียบเสมือนว่าเราเปิดร้านก๋วยเตี๋ยวเทื่อแรกนี่แหละครับ เราก็ต้องไปซื้อหม้อ ซื้ออุปกรณ์ พอขายหมด มื้อต่อมา หรือว่าล็อตต่อมา เราก็ไปซื้อแค่วัตถุดิบ แม่นบ่ครับ เหมือนกันกับการเฮ็ดธุรกิจทำแบรนด์น้ำปลาร้านี่แหละครับ แต่ว่าเจ้าของแบรนด์เถ้าแก่น้อยเพิ่นเข้าใจในการเฮ็ดธุรกิจ แล้วเพิ่นก็ฟ้าวคว้าโอกาสกับโปรโมชั่น แล้วก็เอาไปทั้งหมด 400 ขวดไปทดลองเปิดการตลาดก่อนครับ โดยใช้ฝาสีม่วงสูตรโหน่งครับ เพิ่นก็ลองการตลาดทั้งในไทยแล้วก็ใน ไต้หวัน เทคนิคการเฮ็ดการตลาดในไทย ไต้หวัน นี่แหละครับ เทคนิคการเฮ็ดตลาดในไทย เพิ่นก็ติดต่อคนที่มีคนติดตามหลายๆ ซ่อยรีวิว ทั้งคนที่รู้จักแล้วก็คนบ่ได้รู้จัก เพิ่นก็ไปติดต่อมาครับ ส่วนในประเทศ ไต้หวัน เพิ่นก็เจาะกลุ่มคนไทยที่อยู่ในประเทศไต้หวัน ซึ่งปกติจะมีน้ำปลาร้าบางแบรนด์ครับ ไปวางขายอยู่แล้ว ปรากฏว่าแบรนด์เถ้าแก่น้อยที่เฮ็ดกับทางโรงงานเถ้าแก่กี้ครับ เพิ่นก็ได้นำแบรนด์สูตรฝาสีม่วงไปเปิดตลาด แล้วก็ให้เพิ่นได้ลองซิมครับ ปรากฏว่าผลตอบรับลูกค้าได้ซิมเป็นแบบนี้ครับ ที่ผมจะเว้าให้ฟัง เขาเว้ากันส่วนหลายครับว่าสูตรน้ำปลาร้าฝาสีม่วงของแบรนด์เถ้าแก่น้อย เป็นสูตรน้ำปลาร้าเหมือนเป็นรสชาติน้ำปลาร้าสมัยโบราณครับ ซึ่งเพิ่นก็เว้าโดยส่วนหลายครับว่าเป็นสูตรน้ำปลาร้าสูตรโบราณอีหลีครับ ที่เขาบ่ได้กินมาโดนอีหลีครับ ตั้งแต่เขาอยู่ ไต้หวัน ครับ เพิ่นดีใจหลายครับที่เพิ่นได้กลับมากินรสชาติแบบนี้ครับ ทุกคนเคยลองฝาสีม่วงบ่ครับ สูตรโหน่งครับ ซิมแล้วเป็นจั่งใดครับ ปรากฏว่าเฮ็ดให้ยอดขายโตขึ้นจากหลักร้อยขวด กลายมาเป็นหลักพันขวด สั่งในล็อตต่อมาครับ ในระยะเวลาบ่โดนครับ หลังจากนั้นเพิ่นก็ได้มีแผนที่จะเข้าประเทศ ไต้หวัน ครับ ปรากฏว่าประเทศ ไต้หวัน เพิ่นก็มีกฎหมายห้ามใส่น้ำตาลเกินเปอร์เซ็นต์ที่ทางเกาหลีกำหนดมาครับ ทางเจ้าของแบรนด์เถ้าแก่น้อยครับ เพิ่นก็เลยเจอปัญหาครับทุกคนในการนำเข้าสินค้าล็อตที่จะใหญ่ขึ้นครับ เพิ่นก็เลยปรึกษากันในทีมครับ แล้วก็ขอเดินทางมาพบกับเถ้าแก่กี้ เพิ่นก็ได้เดินทางมาหาเถ้าแก่กี้อยู่โรงงานในจังหวัดกาฬสินธุ์ครับ เพื่อที่จะปรับสูตรที่เป็นสูตรเฉพาะของแบรนด์เถ้าแก่น้อยครับ หลังจากที่เจ้าของแบรนด์มาปรึกษาเถ้าแก่กี้ มาเจอเถ้าแก่กี้ในครั้งแรกครับ เถ้าแก่กี้ก็เลยประชุมสั่งผลิตปรับสูตรให้กับแบรนด์เถ้าแก่น้อยเป็นการเฉพาะพิเศษเลยครับ ทางเจ้าของแบรนด์เพิ่นก็ได้นำสูตรที่เถ้าแก่กี้ปรับให้ที่เป็นขวดตัวอย่างครับ แล้วก็ส่งให้กับทางเกาหลีตรวจอีกครั้งหนึ่งครับ ผ่านไปในระยะเวลาเป็นเดือนเลยเด้อครับทุกคน สิ่งที่ได้รับคำตอบมานั่นก็คือผ่านแล้วครับทุกคน ทางเจ้าของแบรนด์เพิ่นก็ดีใจ ทางเถ้าแก่กี้ก็ดีใจนำครับ ที่เฮาซ่อยเฮ็ดให้เจ้าของแบรนด์เพิ่นผ่านได้ เจ้าของแบรนด์เพิ่นก็เลยอยากที่จะนัดเถ้าแก่กี้มาพบอีกครั้งครับ โดยการที่ทางเจ้าของแบรนด์เพิ่นสิบินกลับมาจาก ไต้หวัน โดยที่เพิ่นบอกข่าวดีว่าตอนเนี้ยมีลูกค้าสั่งมาทั้งในไทยแล้วก็ทั้งใน ไต้หวัน แบบพรีออเดอร์แล้วครับ เพราะว่าล็อต 1,000 ขวดหมดไปที่เรียบร้อยตั้งแต่แรกแล้วครับ ตอนนี้มีคนสั่งมาหลักหลายหมื่นขวดครับ เพิ่นก็เลยสิบินกลับมาเพื่อที่สั่งกับเถ้าแก่กี้อีก 50,000 ขวดครับทุกท่าน โดยที่เจ้าของแบรนด์เพิ่นบ่ได้มีความกังวลเลยครับว่าล็อต 5,000 ขวดสิขายได้บ่ครับ เพราะว่าตอนนี้มีลูกค้ารอ แล้วก็ที่อยากจะเป็นตัวแทนจำหน่ายเยอะแยะมากมายครับ เพราะว่าเพิ่นใช้ฝาสีม่วงครับ หรือว่าสูตรโหน่งของเฮานี่แหละครับ ตอนนี้เหลือแค่ลูกค้าเพิ่นสิกลับมาจาก ไต้หวัน อีกครั้งหนึ่งครับ เพื่อที่จะมาพบกับเถ้าแก่กี้รอบที่สองครับ เพื่อที่จะวางแผนขยายสู่ 100,000 ขวดในอนาคตครับ แล้วก็มาขอปรึกษาแนวทางการผลักดันการตลาด ซ่อยเป็นแรงสนับสนุนของทางโรงงานครับ ผมอยากจะบอกเคล็ดลับหรือว่าวิธีคิดของคนประสบความสำเร็จ เช่นแบรนด์เถ้าแก่น้อยครับ บางคนเริ่มต้นจากโปร 100 ขวดแถม 300 ขวด ถามว่าหลายบ่ เยอะบ่ บ่ได้เยอะเลยครับ แต่ถือว่าเป็นโอกาสให้เฮารีบคว้า แล้วก็มองถึงตลาดระยะยาวครับ 100 ขวด สั่งเพื่อเฮ็ดแบรนด์ เพื่อทดลองการตลาดครับ แล้วก็เฮ็ดให้เต็มที่ครับ เก็บรีวิวมาให้ได้ให้หลายที่สุดครับ แล้วก็เก็บรีวิวนั้นมาต่อยอดทางด้านการตลาดครับ เพื่อทดลองการตลาดว่าเฮาสิเป็นไปได้บ่ในธุรกิจแบรนด์น้ำปลาร้า และทิศทางสิเฮ็ดเป็นจั่งใดในการเริ่มต้นครับ อย่าเพิ่งมองหาถึงกำไรในล็อตแรกครับ เฮาลองการตลาดก่อนจากโปรนี้ ถ้าเฮาทดลองแล้วไปได้ขายดีเหมือนแบรนด์เถ้าแก่น้อย เฮาก็สามารถที่จะมาขยายล็อตเพิ่มขึ้นจากหลักร้อยเป็นหลักพัน เพื่อได้เรทราคาที่ต่ำลงครับ นี่ล่ะครับ เฮาลองถามเจ้าของเบิ่งครับว่าเฮาลองพยายามเต็มที่แล้วยัง คำว่าที่สุดมันบ่ได้มีจริงครับ มีแต่เฮ็ดให้ถึงครับ หรือว่าเฮ็ดให้มากพอจนถึงผลลัพธ์ เฮาลองตั้งใจเบิ่งสิครับว่า เฮาลองตั้งเอาไว้เบิ่งครับว่าถ้าลูกค้าชิมแล้วเป็นจั่งใด ฟีดแบ็กลูกค้าอีหลีเป็นจั่งใด ถ้าออกมาดีขายดี เฮาก็ต่อยอดทางด้านการตลาดอีกได้ครับ บ่ได้มีปัญหาเลยครับ โอกาสจากการเฮ็ดแบรนด์ 100 ขวด แถม 300 ขวด ฟรีออกแบบ ฟรี อย. ฟรีบาร์โค้ด ในราคา 8,900 บาท สามารถต่อยอดสู่ 50,000 ขวดในระยะเวลาแค่ 4 เดือนแล้ว ถ้าทุกท่านเห็นคลิปนี้แล้วทุกท่านได้แนวคิดหรือว่ามีความคิดเห็นเป็นจั่งใดแน่ครับ